ตกแต่งยังเครื่องสักการะปู๋จาแล้ว ก็เสด็จออกไปโดยยศปริวารแห่งต๋นมากนักหั้นแล กันว่าไปรอดแล้วดังอั้น วันติตวา ก็น้อมนมัสการขาบไหว้พระพุทธเจ้า ต๋นประกอบไปโดยโสภาเกียรติอันงาม พระองค์ก็เตสนาอนุโมคถาแห่งเต๊าพญาตังหลายหั้นแล เตสนาปริโยสเน ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าดังอั้น พญาลิจฉวีก็น้อมต๋นขาบไหว้ถวายนมัสการแต่พระบาทพระพุทธเจ้า แล้วขออาราธนานิมนต์พระพุทธเจ้าว่า ในวันพูกเมื่อเจ๊า ขออาราธนาพระพุทธเจ้าพร้อมโดยภิกขุสาวกะเจ้าตังหลาย 500 พระองค์เสด็จเข้าไปสู่ราชนิเวศแห่งผู้ข้าแด่เต๊อะ พระพุทธเจ้าฮับราชนิมนต์แล้วก็โสกตะลงโดยตุมหิราชภาวะอยู่บ่ปากหั้นแล พญาลิจฉวีตังหลาย ก็ฮู้สภาวะอันพระพุทธเจ้าฮับราชนิมนต์แห่งต๋นแล้วดังอั้น ก็ปากั๋นน้อมนมัสการอำลาพระพุทธเจ้าเข้าไปสู่ราชนิเวศนาแห่งต๋น ก็คือคนตังหลายตกแต่งยังโภชนะอาหารอันประณีตดีแล้วดังอั้น ก็นำมายังเสนาสนะมาลวดปู๋จา ไว้ในผาสาท คือเป๋นอาสนะตี้นั่งแห่งพระพุทธเจ้าและเจ้าภิกขุตังหลายหั้นแล ปุณณติวเส ในวันลุนรุ่งเจ๊า พระพุทธเจ้าอันมีสาวกะเจ้าตังหลายแวดล้อมเป๋นปริวาร ก็เข้าไปฮับเอาข้าวปิณฑบาตในราชวังหลวง แห่งพญาลิจฉวีหั้นแล กันตาภัตตากิจโจ กันว่ากระตำภัตตกิจอนุโมทนาแล้วก็เตสนา อานิสังสกันถาแห่งข้าวปิณฑบาตปัจจัยไตยทาน เปื้อหื้อพญาลิจฉวีตังหลายเลื่อมใสในกุณแก้วเจ้าตังสามก็มีแล ยามนั้น พระพุทธเจ้าก็นำเอาสาวกะเจ้าตังหลายอันเป๋นปริวารเสด็จไปเถิงนครปัตตุเมืองแล้ว ก็ตอดพระเนตรต๋าเล็งดูเมืองไพศาลีนั้นเหมือนดังจักปากสังเมืองไพศาลีว่า เสียดายแต่หนอ แลกแต่นั้นไป ไปหน้าพระตถาคตะจักได้มาฮับตานข้าวปิณฑบาตโปรดเวไนยสัตว์ตี้นี้ก็หาบ่ได้แล้วแล อาจจะในวันนี้ก็เป๋นกาละปางสูตรปางซ้อยแล้วแล พระพุทธเจ้าจึงสำแดงนากาวะโลกาเจดีย์ในตี้นั้นแล นากาวะโลเจดีย์ก็เป๋นสถูปเจดีย์แห่งเฮาตังหลายตราบตอนเต้าในกาละบัดนี้แล นากาวะโลกาเจดีย์นั้นหากเป๋นตี้พระองค์เล็งหัน มหาวินาศเหตุจะเกิดมีในกาละไปหน้า พญาลิจฉวีตังมวลจักมาลบคุบจิงเอาราชสัมปัตติซึ่งกั๋น จะฆ่ากั๋นฉิบหายต๋ายมากนักหาสัง จักเป๋นตี้เปิ้งบ่ได้ ฮู้เลือดจักปุ้งขึ้นเปียงต๊องจาง ก็เปิงมีจะแล เหตุดังอั้นพระปุทธเจ้าจึงสำแดง สร้างนากาวโลกเจดีย์ไว้ คือเป๋นตี้ไหว้และปู๋จากั๋นแล กันว่าสำแดงแล้วก็เสด็จไปพร้อมโดยสาวกะเจ้า หากแวดล้อมเป๋นปริวาร ปวารเจติยัง ปเวสิตวา พระปุทธเจ้าเสด็จไปยังป่าใหญ่ไพรปนานา ไปสู่ปวารเจดีย์ กันว่าไปเถิงแล้วดังอั้น ก็เสด็จไปสู่ร่มไม้อันเป๋นตี้สำราญแห่งต๋นนั้นแล อายัสมา อานันโท อันว่ามหาอานันทะเถระเจ้าจักได้หนีเสียไกล พระปุทธเจ้าเมื่อเสด็จนั่งอยู่ใต้ร่มไม้อันเป๋นตี้สำราญใจ๋แล้ว จึงเจียรจาเซิงมหาอานันทะเถรเจ้าว่า อานันโท ดูกรา อานันทะเหย อันว่าเมืองไพศาลี อันเฮาเอามาเข้าเป๋นตี้บาทเมื่อเจ๊านั้น ก็เป๋นตี้สำราญแห่งนึ่งแล ปวารเจดีย์ อันเฮาเข้ามาอาศัยบาทแล ก็เป๋นตี้สำราญแห่งนึ่งแล แต่บ่เต้า อิทธิบาทสี่ประก๋านแห่งพระตถาคตะเตื้อแล อันว่าอิทธิบาทแห่งกูตถาคตะอันประณีตยิ่งนัก ก็อาจจักทรงยังอายุไปก็ได้ ก็จักนิพพาน ก็จักบ่นิพพานเตื้อแล แม่นจักอยู่สังคหะไปตราบต่อเต้า 5,000 พระวัสสาก็ได้แล ภะคะวันตัง ยาจติ ติฏฐตุ ภะคะวา ภิวา มหาอานันทะเถรเจ้า หากราธนาขอเซิ่งพระพุทธเจ้าดังอั้น ก็จักโผดเวไนยสัตว์ตังหลาย ก็บ่จักนิพพานเตื้อแล มหาอานันทะบ่ได้ราธนานิมนต์เตื้อนั้น เหตุเยื่องใดนั้นจา มาเรนะ อโยติตา เหตุพญามารบันดาลหัวใจ๋แห่งมหาอานันทะ เมื่อจักออกปากราธนาขอเซิ่งพระพุทธเจ้า พญามาลาธิราชก็เต้าปิดปากมหาอานันทะไว้ บ่หื้อออกปากได้ถ้วนสองถ้วนสามตี้ เปื้ออั้นแล ปุณะ เมื่อไปโลนพระพุทธเจ้าจึงกล่าวว่า คัจฉติ อานันทะ ดูกรา อานันทะเหย ต้านจักมานั่งอยู่ในตี้นี้เหตุใดจา ต้านจุ่งถอยออกไปหื้อตถาคตะได้อยู่สงัดเป๋นตี้สบายแห่งต๋นหน้อยนึ่งก่อนเต๊อะ มหาอานันทะเถรเจ้าบ่อาจจักทรงอยู่ได้ อุทาสาสนอาสนะ ก็ลุกจากอาสนะถอยออกไปอยู่ใต้ร่มไม้ต้นนึ่งบ่ปอไก๋ เจ้าได้ยินพระพุทธเจ้าเรียกร้องจักปากจ๋ากับด้วยต๋นกั๋นแล ตัสมิง ขะเณ อานันโท กัมมะนะมะโร เยนะ ภะคะวะ เตนะ ปะสังกามิ ตั๋ว ในกาละเมื่อมหาอานันทะเถรเจ้าออกไปนั่งอยู่ใต้ร่มไม้ต้นนึ่งดังอั้น ตัสมิง มะโร ในขณะนั้นพญา มาลาธิราชก็ได้โอกาสว่างเปล่า จึงได้เข้าไปอาราธนาพระพุทธเจ้าเข้าสู่นิพพานกั๋นแล พญามารผู้นี้จักมานิมนต์พระพุทธเจ้าตี้เดียวบ่มีเวลา ตั้งแต่พระพุทธเจ้าตรัสปรมาสัมโพธิญาณ สถิตสำราญอยู่ใต้ร่มไม้อาจาปาลนิโคตนั้น พญามารก็มาอาราธนานิมนต์ตี้นึ่งแล พระเป๋นเจ้าก็ห้ามเสียว่าบ่ได้สั่งสอนเวไนยสัตว์ตังหลายเตื้อ ตถาคตาบ่นิพพานเตื้อแล ตั้งแต่วันนั้นมาพญามารก็มาตั้งใจ๋คอยดูพระพุทธเจ้าก็บ่ได้โอกาสว่างเปล่า เหตุว่าพระพุทธเจ้าเตสนาผายโผดเวไนยสัตว์ตังก๋างวันก๋างคืนบ่ขาด เหตุดังอั้นพญามารจึงบ่ได้โอกาสต่อเต้าพระองค์เสด็จเข้ามาอาศัยอยู่ในปวารเจดีย์กั๋นแล ก๋านว่าได้โอกาสพระพุทธเจ้าว่างเปล่ามหาอานันทะเล่า ก็บ่ได้นั่งเฝ้าใก้พระพุทธเจ้าเต้าไว้ แต่พระพุทธเจ้าอยู่ต๋นเดียว พญามารจึงเข้าไปนิมนต์เปื้อหื้อเสด็จเข้าสู่นิพพาน โดยกำว่าพระพุทธเจ้าลือมาเตสนาโผดปัณณสัตว์ตังหลายตังก๋างวันก๋างคืนบ่ขาดคาเล็งหัน อันเป๋นลำบากแก่พญาเจ้านักหนา พระองค์เจ้าจักเตสนาไปเถิงตี้ไหนเล่า ต๋ามแห่งเขาตังหลายเต๊อะ ผู้ข้าขออัญเจิญพระพุทธเจ้า เสด็จเข้าสู่นิพพาน คือป๊นจากตุ๊กข์เต๊อะ อัตถะโข มัลโล เอตันตะโวจะ มัลลัง ทุกขิโต มาโนโสสิ พระพุทธเจ้าได้ยินพญามารมาอาราธนานิมนต์สันนั้น จึงพิจารณาสังขาระแห่งต๋น ฮู้แจ้งแล้วว่าจักนิพพานไปในเดือน 8 เหนือเพ็งบ่ยากจะแล พระองค์เจ้าตรัสลงพระราวิตาดังนี้แล้ว พระต๋นแก้วจึงมีปุทธฎีกาว่า มาลา ทุกขมาโนสิ ดูกราพญามาลาธิปติ ต้านอย่าน้อยใจ๋เต๊อะ อาจิรัง บ่นานเต้าใด เดือนเพ็งนี้แล้ว ก็เต้าจักอยู่ 3 เดือน ตถาคตาจักเข้าสู่นิพพาน ในเดือน 8 เหนือเพ็งนั้นบ่สงสัยจะแล ตังสุตวา มาโล สันโต ภันเตสิ พญามารได้ยินพระพุทธเจ้ากล่าวสันนั้น ก็มีใจ๋จมจื้นยินดีมากนัก ก็กล่าวว่า สาธุ ดี ดีแล อันตรายิเก อัมเปหิ ก็อนตรธานกลับลับหายไปจากตี้นั้นแล ตัตถา สหัสสโลกธาตุ กัมเป มหาภูมิปโล อันว่ามหาปฐวีก็คว่ำเขือกในโลกธาตุตังมวล ก็บ่อาจตะลงอยู่ได้ ก็หวั่นไหวไปมา เปสะโกตุนทาภิโย ติปนนติ คือว่าปี่และกอง กองหลวงตังหลายอันมีปายบนสวรรค์ ก็มาบันดาลหื้อผู้จักเป่าก็บ่มี หาสังตี้บ่ได้ ห หากเปล่งออกยังเสียงนั้นอันใหญ่น้อยก็มี เมโฆ อันว่าเมฆะอันใหญ่ ดังผ้าเผิกผ้าไผ่ตกลงมา จิตตัง อันว่าเสียงฟ้าฮ้องระรื่นก้องเวหา จละทลาฝนก็ตกมา กะคั่งจื้อวือเสียงอึงคือ อากาลาวิจุลาตาสายฟ้าอันบ่ใจ๋ กาละควรแมบก็แมบมาเปิงสะเติงลวนเล่าตลาบต่อเต้า ตั๋วจักรวาลตังมวล คณิกาตลาอันว่ากาฝนก็ตกลงมา พับไขว่ต้นไม้น้อยใหญ่ ลมก็ปอยเปิกปัดปั่นไปมา อันว่าอัศจรรย์นี้นา ก็มาบังเกิดโกลาหลา มีนั้นเกิดก้องสนั่นทั่วท้องจักรวาลตังมวล ปางเมื่อพระจินมารเป๋นเจ้าปงสังขารวันนั้นแล ภควา อันว่าสัพพัญญูพระพุทธเจ้าตนมีโสภาเกียรติอันงาม กันว่าปงสังขารแห่งตนแล้วดังอั้น ก็เอาสาวกสังฆเจ้าตังหลาย อันได้ 500 ต๋นเป๋นปริวาร ก่อนเสด็จไปสู่ป่าอันเป๋นสวนแห่งนายจุนทะอุปาสกาตี้นั้น กันว่าไปรอดแล้วก็อาศัยอยู่ในสวนไม้ม่วงกับโดยเจ้าภิกขุตังหลายก็มีแล ตันตาจุนโต กุมาราปุตโต ภควา อาคะมัง ปะวันติ สุตวา จุนทะอุปาสกาผู้นั้นก็ยังหนุ่มเต้าว่าประกอบไปโดยราชศรัทธา กันว่าฮู้ประวัติข่าวสารว่าพระพุทธเจ้า เสด็จมาวันตี้ตั๋วก็น้อมนมัสการไหว้พระพุทธเจ้าโดยตี้ตี้เต้าห้าแห่งแล้วก็น้อมนั่งอยู่ส่องหน้าพระพุทธเจ้ากันแล พระพุทธเจ้าก็มาเตสนาหื้อแก่จุนทะมานวกุมารอุปาสกะได้ฟังนั้นแล เตสนาปริโยสเน ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า จุนทะอุปาสกะก็ได้ดวงต๋าหันธรรมก็จมจื้นยินดี จึงน้อมอัญจุลีเข้าไปขับไหว้แตบพระบาทไท้แห่งพระพุทธเจ้า แล้วอาราธนานิมนต์พระเจ้าโดยกำว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ในวันพูกเมื่อเจ๊าผู้ข้าขออาราธนา พระองค์เจ้าเอาเจ้าภิกขุสังฆะอันเป๋นปริวารไปฮับเอาข้าวปิณฑบาตแห่งผู้ข้า ในเฮือนแห่งผู้ข้าแด่เต๊อะ พระพุทธเจ้าก็ฮับเอานิมนต์กั๋นแล จันจุนทะอุปาสกะก็อำลาคืนไปยังเฮือนแห่งต๋นแล้ว ก็เป่าเตือนญาติกาเปื้อนบ้านตังหลาย ว่าในวันพูกเมื่อเจ๊านี้เฮาตังหลายจักจวนกั๋นอุปัฏฐากอังคาสพระพุทธเจ้าโดยข้าวปิณฑบาตอันประณีตเต๊อะ เมื่อนั้นจาวบ้านตังหลายก็เต้ายินดี ก็จ้วยจุนทะอุปาสกะแต่งดา ยังข้าวน้ำโภชนาอาหารโดยใจ๋ใสศรัทธาแล้ว ตกวันลูนลุงเจ้าพร้อมด้วยสาวกะเจ้าตังหลายได้ 500 ต๋นมีปริวารก็เสด็จเข้ามาเอาข้าวปิณฑบาตกั๋นแล ประก๋านนึ่งนายจุนทะอุปาสกะนั้นประกอบโดยศรัทธา จึงไปหาซื้อยังสุกรา คือหมูตั๋วนึ่งอันจ๋ำแหลก สะสางมาและตกแต่งดาอาหารอันประณีตโดยเนื้อหมูนั้นแล้ว ก็มาน้อมถวายเป๋นข้าวภิกขาหารปิณฑบาตแก่พระพุทธเจ้า กับโดยภิกขุเจ้าตังหลาย ในเมื่อพระพุทธเจ้ากระทำภัตตกิจจะอนุโมทนาเมี้ยนแล้ว ก็ตรัสธรรมเตสนา อานิสังสาปิณฑบาตปัจจัยไตยทานแก่จุนทะอุปาสกะ เปื้อหื้อจุนทะอุปาสกะ เจื้อใสยินดีเซิ่งกุศลผลบุญ บุญแก่ตนแล้ว จึงเอาเจ้าภิกขุตังหลายเสด็จออกมายัง ก๋านได้เตสน์ธรรมพุทธนิพพานนี้ นี่เปิ้นก็ได้กล่าวเถิงยังต๋อนสุดท้ายๆ เนาะ ขององค์สมเด็จพระสัมมาสัมพุทธ แล้วก็ได้เตสนาธรรมอภิธรรมาเจ็ดกัมภีร์ เมื่อได้อภิธรรมาเจ็ดกัมภีร์แล้วนี่ เปื้อเป๋นก๋านได้แสดงกตัญญูต๋าตอบแตน คุณข้าวคุณน้ำนมของแม่ ซึ่งแม่นั้นได้จุติต๋ายก็ได้ไปเสวยทิพสมบัติอยู่ในเมืองสวรรค์ หลังจากนั้นนี่ พระองค์ก็ได้เตสน์เตสนาธรรมอภิธรรมาเจ้าเจ็ดกัมภีร์แล้วนี่ เป๋นเวลาได้ 3 เดือน จากนั้นพระองค์ก็ได้เสด็จลงมาจากเมืองสวรรค์ ลงมาตี้เมืองสังกัสสนคร หลังจากนั้นนี่พระพุทธเจ้าก็ได้เดินตางไปเตสน์เตสนาธรรม ได้สั่งสอนโปรดเวไนยสัตว์ตังหลายตึงก๋างวันก๋างคืน บ่ว่าจะเป๋นบ้านน้อยเมืองใหญ่ บ้านนอกคอกนิคม พระพุทธเจ้าก็เตสน์เตสนาไปจ๋นเถิงเมืองปาราณสี บางเตื้อก็ไปจ๋ำวัสสาอยู่ในเมืองราชคฤหนคร บางเตื้อก็เข้าไปในเมืองไพศาลี ไปเตสน์เตสนาธรรม เมื่อคนตังหลายได้ฮู้ บางเตื้อก็ไปจ๋ำพรรษาอยู่ตี้เมืองสาวัตถี เมืองโกสัมพี เมืองกบิลวัตถุ เมืองโกศลราชธานี เมื่อนั้นพระพุทธเจ้าก็ได้เดินเตสน์เตสนาสั่งสอนโผดเวไนยสัตว์ตังหลาย พระชนมายุของพระองค์ก็ได้มาเถิงยังย่างเข้า 80 ปี๋แล้ว ยังเถิงปัจฉิมวัย คือวัยปางสุดปางซ้อย กั๋นว่ารวบรวมอายุพระพุทธเจ้านี่ ศรัทธาญาติโยมต้านตังหลาย พระองค์ได้อยู่ในฐานะของเจ้าสิทธัตถราชกุมาร อยู่ในฆราวาสยาวเรือนได้ 29 ปี๋ แล้วก็ได้เสด็จไปผนวช เนาะ ได้ไปบรรพชาผนวช กระทำทุกขกิริยา เซาะหาหนตางป๊นตุ๊กข์แหม 6 ปี๋ แล้วก็ได้ตรัสผญาสัพพัญญูตญาณ เมื่ออายุได้ 35 แล้วพระองค์ก็ได้เตสน์เตสนาธรรม 45 ปี๋ ซึ่งเป๋นปัจฉิมะสุดท้าย วรรษาสุดท้ายขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งในบ้านนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย ในธรรมนี้เปิ้นก็กล่าวเถิงว่า พระมหาโมคคัลลานะเถรเจ้า และพระมหาสารีบุตรเถรเจ้า ซึ่งเป๋นอัครสาวกเบื้องซ้ายเบื้องขวาขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ พระมหาสารีบุตรเจ้าไปสั่งอำลาพระพุทธเจ้าแล้ว เปื้อตี้จะไปนิพพานในเฮือนแม่ของตั๋วเก่า ก็เดินตางไปในบ้านนาลันทาในเดือน 12 เป็ง ก็ได้เถิงเข้าสู่นิพพาน หลังจากนั้นห่างไปแถมก็เดือน 12 ดับ พระมหาโมคคัลลานะเถร ก็มีวันนึ่งนั้นนี่ พระพุทธเจ้ามีพระอานนท์ก็ได้ออกจากป่าเจตวันเสด็จไปยังบุพพาราม ของนางวิสาขามหาอุบาสิกา หากสร้างถวายหื้อเป๋นตาน หลังจากนั้นนี่พระองค์ก็ได้เข้าไปตี้ในบุพพารามแล้วนี่ พระองค์ก็ได้พักผ่อนหย่อนร่างก๋าย ซึ่งได้เดินตางมาแล้วเนาะ ถ้าเปรียบเหมือนคนเฒ่าก็อายุ 80 ปี๋ ศรัทธาญาติโยม เดินตางไปต่างบ้านต่างเมือง สมัยนั้นมันบ่มีรถมีลานาเนาะ บ่มีรถมีลา ก็พระพุทธเจ้าก็ได้พักเหนื่อยตี้หั้น พระอานนท์ก็ปฏิบัติปัดปูได้นวดได้กั้นหื้อพระพุทธเจ้า หลังจากนั้นนี่พระอานนท์ก็ โอ้ ได้หันเถิงร่างก๋ายของพุทธเจ้านี่ สรีระก็มางดงามนี่ ศรัทธาญาติโยมต้านตังหลาย สรีระก็มางดงาม แล้วก็มา ซึ่งก็เป๋นก๋านได้แสดงเนาะ ได้แสดงปาฏิหาริย์หื้อกับพระอานนท์ได้หัน หลังจากนั้นพระพุทธเจ้านี่ ก็ได้อู้ว่า โอ้ บัดเดี๋ยวนี้นี่ เฮาได้มาสู่วัยใน 80 วรรษาแล้ว ย่างเข้ามา ก๋ายะอินทรีย์ตังมวลก็จะเป๋นไปต๋ามสังขารบ่มั่นบ่เตี้ยง พระอานนท์เหย ตึงวันนี้นี่เนาะ ความเข้าถ้ำชรา ก็มาครอบงำต๋นตั๋วแห่งเฮาไปตึงวันตึงวัน เหมือนเกวียนอันลุอันค่ำ ได้เตสน์เตสนายังชราภวธรรมหื้อแก่พระอานนท์ เตวดาตังหลายได้ยินได้ฟังก็ โอ้ ได้ ดวงต๋าหันธรรมกั๋นไปหลาย หลังจากนั้นนี่ พระพุทธเจ้าก็เอาเจ้าภิกขุตังหลายเข้าไปในเมืองสาวัตถี ไปเอาข้าวปิณฑบาตแล้วก็เสด็จมากระตำภัตตกิจฉันข้าวแล้ว พระพุทธเจ้าก็ปาตุ๊เจ้าตังหลายเข้าไปในเมืองเวสาลี อาศัยอยู่ในกุฏคารศาลา เมื่อนั้นเต๊าพญาตังหลายก็ได้ฮู้ข่าวว่า โอ้ พระพุทธเจ้าเสด็จมาอาศัยอยู่ในกุฏคาร ตี้ใก้เมืองของตั๋วเก่า ก็มีใจ๋ยินดี สมนัสยินดี ก็ปากั๋นตกแต่งดายังเครื่องสักการะปู๋จา เสด็จออกไปกับบริวาร เปื้อตี้จะไปน้อมไหว้พระพุทธเจ้า หลังจากไปเถิงแล้วก็ได้ขาบไหว้พระพุทธเจ้าโดยตี้ติดตี้เต๊าห้าแห่ง ก็หันยังสรีระร่างก๋ายของพระพุทธเจ้าก็มีความจมจื้นยินดี พุทธเจ้าก็เตสน์เตสนาอนุโมทนาคาถาแห่งพญาตังหลาย พญาลิจฉวีตังหลายก็ได้มาขออาราธนาหื้อพระพุทธเจ้าว่า วันพูกเมื่อเจ๊านี่ ขออาราธนาพระพุทธเจ้าพร้อมด้วยภิกขุสังฆเจ้าตังหลายตัง 500 ต๋นเนี่ย เสด็จเข้าไปสู่ยังราชนิเวศแห่งผู้ข้าตังหลาย ผู้ข้าตังหลายก็จะได้ถวายเนาะ ถวายภัตตาหาร พระพุทธเจ้าก็ตุมหิอยู่บ่ปาก ก็คือนั่งนิ่งอยู่หั้นน่ะ ราชาเจ้าลิจฉวีตังหลายก็ฮู้โดยประก๋านว่าพระพุทธเจ้าทรงฮับนิมนต์โดยอาก๋านดุษฎียภาพเนาะ ก็คืออาก๋านนิ่ง บ่ได้ปฏิเสธ ก็ฮู้โดยเป๋นนัยว่าพระพุทธเจ้าฮับนิมนต์ ก๋านรุ่งเจ๊ามาแล้วนี่ พุทธเจ้าก็ปาเอาเจ้าภิกขุตังหลายเข้าไปบิณฑบาตเนาะ เข้าไปบิณฑบาตเปื้อโปรดยังพญาลิจฉวีตังหลาย หื้อได้เลื่อมใสในกุณแก้วเจ้าตังสามประก๋าน พระพุทธเจ้าก็เสด็จเข้าไปแล้ว ได้ไปกระตำภัตตกิจฉันข้าวฉันน้ำแล้วก็ออกมาจากเมือง พระองค์ก็ตอดพระเนตรผ่อเมืองไพศาลี เหมือนกับว่าจักสั่งอำลาว่าต่อแต่นี้ไป เฮาก็มาโปรดเตื้อนี้เป๋นเตื้อสุดท้าย จะบ่ได้มาย่ำยังเมืองไพศาลีนี้แถม หลังจากนั้นนี่ พุทธเจ้าก็แสดงยังนาคาวโลกเจดีย์ ซึ่งเป๋นตี้สถานตี้พุทธเจ้าเล็งหันยังมหาวินาศ อันจักเกิดมากับพญาลิจฉวีตังหลายว่า ต่อไปภายภาคหน้านี่พญาลิจฉวีก็จักฮบจิงกั๋น เอาราชสมบัติ เลือดก็จะปุ้งขึ้นเปียงต๊องจ๊าง เลือดก็จะท่วมบ้านท่วมเมือง เพราะฉะนั้นนี่พุทธเจ้าก็เลยไว้ยังนาคโลกเจดีย์ นาคาวโลกเจดีย์ หลังจากนั้นพระพุทธองค์ก็เสด็จไปเนาะ ยังปาวาระเจดีย์ เรียบร้อยแล้วก็เสด็จเข้าไปใต้ฮ่มไม้ ซึ่งเป๋นตี้สำราญ พระอานนท์ก็นั่งอยู่ตี้หั้น พุทธเจ้าก็เตสน์เตสนาว่า ก๋านว่าเฮาได้จ๋ำเริญยังอิทธิบาทตังสี่เป๋นนิจ ตึงวันตึงวันนี่ เฮาก็จะสามารถตี้จะดำรงขันธ์อยู่ได้เถิง 5,000 พระวัสสา อยู่จักกี่กัปกี่กัณฑ์ก็ได้ ตึงบ่มีวันต๋าย ถ้าเฮาได้จ๋ำเริญยังอริยะ ยังอิทธิบาทตังสี่ พุทธเจ้าก็อู้อย่างอั้นแล้ว พระอานนท์ก็บ่ฉุกคิดขึ้นมา ศรัทธาญาติโยม เพราะว่าอะหยัง ในธรรมนี้เปิ้นว่าพญามารเนาะ พญามารนี่มาตึดเอาความกึ๊ดของพระอานนท์ มาตึดปากบ่หื้อพระอานนท์ได้อู้ พระอานนท์ก็บ่ได้กึ๊ดใจ๋ว่าพระพุทธเจ้านี่ หมายจะขอหื้อพระอานนท์อาราธนาหื้อพระพุทธเจ้าอยู่เถิง 5,000 อยู่เถิงกัปเถิงกัณฑ์ก็สามารถตี้จะโปรดปรณสัตว์ได้ พระอานนท์ก็บ่กึ๊ดอะ เมื่อพุทธเจ้าได้อู้ตี้นึ่ง พระอานนท์ก็บ่ต้วง อู้เตื้อตี้สองก็บ่ต้วง เตื้อตี้สามก็บ่ต้วง ก็เลย ตัดสินใจ๋อะ ศรัทธาญาติโยม ตัดสินใจ๋ว่า เออ อานนท์เหย เฮานี่อยากจะพักผ่อนอยู่คนเดียว จะขออยู่ด้วยความสงบจิตสงบใจ๋อยู่ตี้นี่ เฮาก็จะขออยู่ต๋นเดียวก่อนเนาะ เมื่อพุทธเจ้าอู้อย่างอั้นแล้วนี่ ศรัทธาญาติโยม พระอานนท์ก็บ่ขัดศรัทธาแล้วเนาะ ก็เลยออกไปอยู่ตี้ต้นไม้ต้นนึ่ง ก็ปอตี้ได้ยินเสียงพุทธเจ้าจะเอิ้นหาน่ะ ก็เลยได้อยู่ตี้หั้น พญามาลาธิราช ศรัทธาญาติโยม ได้ออกมาก็มาบอกว่า โอ้ พระพุทธเจ้าเหย พุทธเจ้านี่ได้ตรัสเตสนาธรรมสั่งสอนโปรดปรรณสัตว์ คนตังหลายก็มีความเลื่อมใส ศาสนาของพระองค์ก็ยั่งยืนอยู่ตี้นี่แล้ว เออ ขอนิมนต์พระพุทธเจ้าเนาะ ได้เสด็จเข้าเถิงแก่กาลนิพพานเต๊อะ เฮาขออาราธนาเต๊อะนี่ เฮาก็อาราธนาพระพุทธเจ้ามานี่ โอ้ ตั้งแต่ต๋อนตรัสผญาสัพพัญญูตญาณ ตั้งแต่เตื้อแรกแล้ว พระองค์ก็ว่าเฮายังบ่ได้สั่งสอนโปรดปรรณสัตว์ตังหลายเตื้อ บ่นิพพานเตื้อ บ่าเดี่ยวนี้นี่ พระองค์ก็ได้เตสน์เตสนาธรรมโปรดสรรพสัตตาตังหลาย หื้อได้เจริญรุ่งเรืองในศาสนาแล้ว ขอฮับกำอาราธนาเต๊อะ ขอพระองค์ได้ปรินิพพานเต๊อะ ได้ป๋งมาพระชนมายุสังขารเต๊อะ พุทธเจ้าก็ เออ ก็เฮาก็ได้ตรัสเตสนาธรรมสั่งสอนโปรดคนตังหลายก็เถิง 45 ปี๋แล้ว ศาสนาก็มีความเจริญรุ่งเรืองปอสมควร ก็เลยได้ฮับอังคาราธนาพญามารว่าจะปรินิพพาน ก็ว่า พญามารเหย ต้านนี่บ่ต้องน้อยอกหมองใจ๋ไป เฮานี่จะเถิงกาลปรินิพพานในเดือน 8 เป็ง แหม 3 เดือนไปตังหน้า ตี้เฮาต้านตังหลายได้ผ่านมาเนี่ย วันวิสาขบูชา ซึ่งเป๋นวันตี้ตรงกับวันคล้ายวันประสูติ วันตรัสรู้ และวันปรินิพพานในเดือน 8 เป็ง ถ้าตางเหนือก็ ตางเหนือเป๋นเดือน 8 เป็ง ตางใต้ก็เป๋นเดือน 6 เนาะ เดือนเมืองเฮานี่จะเร็วกว่าเดือนไทยไป 2 เดือน พระพุทธเจ้าก็ป๋งพระชนมายุสังขาร พระองค์ได้ป๋งพระชนมายุสังขารตี้ปวารเจดีย์นี่ โอ้ แผ่นดินดานตังหลายก็สนั่นหวั่นไหวกึกก้องเนาะ กึกก้อง ฟ้าฝนตี้บ่เกยตกก็ตก ฟ้าบ่เกยแมบก็แมบ บ่ใจ้หน้าตี้ฝนจะแมบก็มาแมบ ศรัทธาญาติโยมต้านตังหลาย โอ้ โต๊ะ เป๋นฟ้าเป๋นฝนเป๋นลม เพราะว่าพระพุทธเจ้าได้ป๋งมายุสังขาร หลังจากนั้นนี่ พระองค์ก็ได้ฮับนิมนต์จากนายจุนทะ ได้มาฟังธรรมก็ได้เถิงโสดาบัน ในธรรมเปิ้นว่าอั้นนะ หลังจากนั้นนี่นายจุนทะก็อังคาราธนาพระพุทธเจ้าว่าวันพูกมาเจ๊า ขอพระพุทธเจ้าได้เข้าไปโปรดเมตต๋า หื้อกับต๋นตั๋วแห่งผู้ข้ากำเต๊อะ เมื่อได้เข้าไปแล้วนี่ นายจุนทะ ในธรรมนี้เปิ้นว่าได้ไปซื้อจิ๊นหมู แต่ในความเป๋นจริงหรือว่าในต๋ามตำฮาก็ดี ตลอดเถิงในหนังของพระพุทธเจ้ามหาศาสดาโลกเนี่ย ศรัทธาญาติโยม มันเป๋นเห็ดนะ เป๋นเห็ดสุกระมัทวะ คือเห็ดตี้หมูกิ๋น แต่บางคัมภีร์ก็ว่าเป๋นเนื้อหมู แต่ว่าถ้ากึ๊ดเถิงอินเดียในปัจจุบันนี้นะ ศรัทธาญาติโยมต้านตังหลาย ถ้าย้อนไปเถิงในขนาดตึงวันเนี้ย อ๋อ เนาะ บ่ต้องไปว่าในสมัยพุทธเจ้าอะ ตึงวันนี้อินเดียบ่มีจิ๊นหมูกิ๋นนะ ศรัทธาญาติโยมต้านตังหลาย บ่มีจิ๊นหมูขาย ก็แสดงว่าในสมัยพุทธเจ้าก็คงจะบ่ใจ้จิ๊นหมูเนาะ อาจจะเป๋นเห็ดเนาะ เห็ดชนิดนึ่ง เอามาประกอบอาหารหื้อพุทธเจ้ากิ๋น แต่ในธรรมนี้เปิ้นว่าเป๋นเนื้อหมูเนาะ เป๋นจิ๊นหมู เพ พอตี๋ข่าวความว่าสุกละมัทวะเนาะ ได้มาประกอบอาหาร แล้วมาถวายหื้อพระพุทธเจ้า พระพุทธเจ้าได้กิ๋นได้ฉันแล้วนี่ ศรัทธาญาติโยมก็โปรดหื้อนายจุนทะนั้นได้ถวายหื้อพุทธเจ้าต๋นเดียวเปาะ บ่ต้องไปถวายหื้อตุ๊เจ้าต๋นอื่น ถวายหื้อเฮาคนเดียวก็ปอ แล้วก็ตี้เหลือนั้นก็เอาไปฝังเหียเน่อ นี่เนาะ ตี้เหลือนั้นก็เอาไปฝังเหียก่อน เมื่อเอาไปฝังแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย พุทธเจ้าได้กิ๋นได้ฉันแล้วนี่ ศรัทธาญาติโยม ก็ได้ พุทธเจ้าก็เจ็บต๊องเนาะ เจ็บต๊องก็มีเลือดออกในทวารเนาะ ในทวารตังลุ่ม ก็ทำหื้อได้ทรง เปิ้นฮ้องว่าทรงตุ๊กขเวทนาเนาะ แล้วก็อู้จ๋าว่า โอ้ บ้านเมืองตี้อื่นตี้ไก๋ข้าก็ได้ไปหมดอะ ยังมีบ้านเมืองอยู่บ้านเมืองนึ่งยังบ่ได้ไปเตื้อเนาะ ก็คือว่าบ้านเมือง เมืองกุสินารา ข้ายังบ่ได้ไปโปรดเตื้อ ต่อไปข้าก็จะไปโปรดจาวบ้านจาวเมืองกุสินารา ในธรรมผูกต้วนนึ่ง เปิ้นก็ปริปุณณังจบลงไปเต้าอี้ ศรัทธาญาติโยมต้านตังหลาย ในธรรมพุทธนิพพาน ผูกต้วนนึ่งก็ปริปุณณังจบไปเป๋นตี้เรียบร้อย ก็ธรรมมันก็ยาวปอสมควรเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ยาวปอสมควร ก็สรุปเนื้อหาใจ๋ความสำคัญเนาะกับศรัทธาญาติโยมต้านตังหลายเนาะ หื้อได้สดับฮับฟังกั๋นไว้ อ้าว ต่อไปก็จะเปิดสายเนาะ เปิดสายหื้อศรัทธาญาติโยมต้านตังหลายเนาะ ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ศรัทธาญาติโยม จะเปิดสายละเนาะ เปิดสายแล้วก็อยู่ตี้ไหนตังใดเนาะ ฟังอยู่คลื่นอะหยังชัดเจนดี ก็ว่ามีอุปสรรคอันใดก็โทรมาเนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เจริญปอน นมัสการเจ้า จากตี้ไหน จากหลังกาดแม่สาว อำเภอแม่อายเจ้า โอ้ ฟังธรรมม่วนแต่เมื่อเจ๊านี่นะ ธรรมก็ยาวดีบ่ ยาวดี ชัดเจนดีเนาะ แม่อายเนาะ ชัดเจนดีเจ้า ฝนตกคืนฮุ่ง เอา ปูนฝนตกนี่มีหน้อยเดียว เฮ้อ ฝนตกเป๋นสองคืนสามคืนนะเจ้า เอา ดีแล้ว จะได้เย็นเนาะ เจ้า เย็นดีครับ แต่หญ้าปุดีขนาด เออ เจ้า นั่นกะ โอ้ มันจอบหญ้า ฟังธรรม ฟังอยู่นะเจ้า ให้กำลังใจนะเจ้า สาธุ โมทนา นมัสการเจ้า 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย ติดต๋ามท่านพระครูตั้งแต่เจ๊าแล้วนะเจ้า เท้าธรรมผูกแรกนี่แงวเนาะ โอ้ ฟังมาก็เข้าใจ๋จะดีเด้อ ชัดเจนดีเนาะ ต๋อนต๋ายนี่มันเข้าคุกๆ คักๆ หน้อยเจ้า เออ มันเสียงมันขาดๆ หายๆ ไปกำเนาะ เจ้า มันขาดๆ หายๆ ไปกำเจ้า เป๋นแต่ระบบ เจ้า อินเทอร์เน็ต ติดต๋ามอยู่เด้อ คลื่น 98.75 วัดห้วยสองสักนี่นะเจ้า สาธุโมทนา อ๋อ กราบไหว้สา สาธุ สาธุเจ้า อ้าว มีก็เข้ามา 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู ยังไม่โทรมาจากบ้านห้วยกานนะเจ้า ยังไม่ใจร้องเจ้า ติดต๋ามพระครูอยู่ ไหว้พระเตือนละก่อน จุดพุทธคุณสมคุณนะเจ้า โอ้ สาธุ เจ้า ให้กำลังใจท่านพระครูนะเจ้า ชัดเจนดีเจ้า สาธุโมทนาเน้อ สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า แม่จันฟอง เจ้า จ๋ำได้เนาะ จ๋ำได้อยู่ เอ้ย ว่าบ่ได้กั๋น หลวงปู่ใหญ่มาแล้ว แล้วก็หนูก็ ชัดเจนดีเนาะ ยายฟองเนาะ เจ้า ชัดเจนดี ฟัง เป๋นบ้านแอนหลังนี้ เออ ฟังกู้ต๋นกู้องค์อะเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ โมทนาเน่อแม่เน่อ เจ้า อ้าว ครับ สายต่อไป เจริญปอน ครับ ไหว้สาครับ ป้อน้อยบุญปัน โอ้ ชัดเจนดีเน่อ ชัดเจนดี ติดต๋ามฟังอยู่ ใค่ต่อเวลาสักชั่วโมงแต๊ อ้อ โต้ ทำชั่วโมงนึ่ง เสียงจะแหบจะแห้งวันละนี้นะ โอ้ นานเถิงเหี่ยวละ วันพัด วันพุธหน้าก่อนลูก นะกะ จะได้มาฟังหลวงพ่อ ลุงละกะติดธุระโม ก็นาว่านา เออ ถ้าบ่ติดธุระนี่ก็ดีอยู่ ได้ต่อเนื่อง นะ ฟังกั๋นไปเรื่อยๆ เป๋นกู้เป๋นกีมกั๋นไป ครับผม เป๋นก๋ำลังใจ๋ท่านพระครูตลอดครับ สาธุโมทนา ครับผม กราบไหว้สาครับ 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว หนองบัว เจ้า ฟังแต่เจ๊าแล้วเน่อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา ฝนตกก่อตางปู๊น บ่ตกเจ้า ตกน้อยๆ โอ้ ตกใส่ปราการนะ เมืองฝางเปิ้นว่า แม่อายเปิ้นว่าตก แต่ตกว่ะ เออ นั่นจ้ะ เจ้า สาธุ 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 อ้าว ครับ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครูเจ้า โยมฟังอยู่เน่อเจ้า เจ้า ชัดเจนดีเจ้า โยมแม่เจงหัวลินเนาะ เจ้า แม่นแล้วเจ้า สาธุโมทนา เจ้า ท่านฝนตกขึ้นห้อง โอ้ ฝางก็ตก เจ้า ดีแล้ว เย็นดี เย็นดี เจ้า ไหว้สาเจ้า สาธุ อ้าว ครับ สาย เจริญปอน ไหว้สาท่านพระครูครับ จากตี้ ป้อหนานประเสริฐเนาะ ครับ ป้อหนานประเสริฐ ฟังนาแดงนาน้อยนะครับ ติดต๋ามรับฟังเจ้าละม่วนดีครับ เทศน์ก็มี เขาเข้าใจ๋ง่ายครับเนาะ ชัดเจนดี เทศน์ก็ม่วน เสียงหวาน ม่วนดีครับ ฟังแต่เจ๊าแล้วเนาะ ป้อหนานเนาะ ครับ ครับ ฟังแต่เจ๊าครับ ได้ยินเสียงแล้ว โอ้ จึงได้ตื่นอกตื่นใจ๋ดีครับ ได้ยินเสียงท่านครูครับ โอ้ ดีแล้ว ดีแล้ว ครับ อันก็ว่าไกลมันไกล อันหัวใจ๋เถิงกั๋นครับเนาะ นั่นแม่นแล้ว ครับ สาธุโมทนาเน่อ ครับ ฟังแล้วก็ม่วนใจ๋นะ อันขอหื้อท่านพระครูอยู่ดีมีสุขนะครับ เอ้ย สาธุ สาธุเหมือนกั๋นเน่อ ครับ หลวงปู่เลิกใช้แก่ประสบการณ์ต่อไปครับ พระครู สาธุ อ้าว ฮับแถมสาย อ้าว เก้าสาย อ้าว เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตี้ไหน เออ ถ้ำตับเตา เจ้า ม่วนดีแต๊ธรรมวันนี้เนาะ ม่วนดี ม่วนดี ฟังแต่เจ๊าแล้วเนาะ เจ้า ยังมันสะดุดอย่างเตี้ย เออ มันเป๋นแต่ระบบอินเทอร์เน็ตมัน เออ แม่ มันพระครูลำนาจวันตี้วันนั้นน่ะกะ ยังดังไปแล้วก็ดังขึ้นมาอย่างเนี้ย เออ อัน แต่อินเทอร์เน็ตเฮาก็ต้องทำใจ๋ เออ หน้าฟ้าหน้าฝนเนาะ หน้าฟ้าหน้าฝนตวย กราบไหว้สาเจ้า สาธุโมทนา อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมานี่แล้ว เถิงเวลาปางสุดปางซ้อยละเน่อ ศรัทธาญาติโยม วันนี้ก็มีศรัทธาญาติโยมโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ก็วันนี้ได้อยู่เก้าสายเหมือนกั๋นเน่อ ศรัทธาญาติโยม วันนี้ได้อยู่เก้าสาย สายแรกก็หลังกาดแม่สาว อำเภอแม่อาย สายตี้สองจากโยมแม่สุขแก้ว บ้านศิลาพรศรีเตี้ย สายตี้สามจากแม่สายทอง บ้านห้วยกาญ อำเภอบ้านโฮ่ง สายตี้สี่จากแม่จันทร์ฟอง อำเภอแจ้ห่ม จังหวัดลำปาง สายตี้ห้าจากป้อน้อยบุญปั๋น อำเภอฝาง สายตี้หกจากหนองบัว ชัยปราการ สายตี้เจ็ดจากแจ่งหัวลิน เมืองฝาง สายตี้แปดจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน แล้วก็สายสุดท้ายจากถ้ำตับเต่า ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ก็สาธุโมทนา วันนี้เปิดสาย แล้วศรัทธาก็จะว่า ต้านอาจ๋ารย์เปิดสายน้อยล้ำไปนี่ โทรปอบ่เต้าบ่ตัน เออ ก็บ่เป๋นหยังเนาะ เอาไว้ เหลือไว้ปุ๊ดหน้าพ่องกา ก็สาธุอนุโมทนา ตลอดเถิงขอบคุณอนุโมทนากับเจ้าหน้าตี้ทุกคลื่นทุกสถานีตี้ได้นำเอาสัญญาณเสียงได้ออกหื้อกับศรัทธาญาติโยมได้สดับฮับฟังในเจ๊าวันนี้ ก็สาธุอนุโมทนา ตลอดเถิงขอบคุณอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนาขอบคุณ วันนี้อาตมาภาพก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าหากว่าบ่ติดธุระบ่ติดกิจนิมนต์ตางใด ก็ตึงจะมาเตสน์เตสนามาปะกับศรัทธาญาติโยมต้านตังหลายกั๋นแถม วันนี้รายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตุ๊เจ้าเมืองละปูน ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง